ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఈ రోజు ఈ భగవద్గీత అవగాహనము కార్యక్రమానికి మీ అందరికీ కూడా మరొకసారి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం తెలియజేస్తూ, సో ఈరోజు మనము ఆ భగవద్గీత యథాతథములోని 9వ అధ్యాయము అయినటువంటి పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని మనము ఈరోజు అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో మనం చూసేటువంటి అంశాలు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఈ 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, ఈ అధ్యాయంలోని మొదటి శ్లోకము కృష్ణ భగవానుల వారి చేత చెప్పండి. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందున ఈ అత్యున్నత అంటే ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. ఇది తెలుసుకున్నటువంటి నీవు భౌతికమైనటువంటి కష్టాల నుండి ముక్తి పొందుతావు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. మరి ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి కర్మలను గురించి ఎంత ఎక్కువగా వింటూ ఉంటే, అంటే శ్రవణం చేస్తూ ఉన్నట్లయితే అంత ఎక్కువగా ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి, అంత ఎక్కువగా జ్ఞానాన్ని పొందేటువంటి అవకాశం ఉంటుంది. సో అందుకే మనకి కృష్ణ భగవానుడు క్రమక్రమంగా మొదట కర్మల ద్వారా ఎలా ఉండాలి, ఆ తర్వాత జ్ఞానం ద్వారా ఏ విధంగా సో జ్ఞానాన్ని పొందాలి అనేటువంటి అంశాలను మొదట 6 అధ్యాయాలు కర్మయోగాలుగాను, ఆ తర్వాత 6 అధ్యాయాలు 7 నుండి మనం చూస్తూ ఉన్నటువంటి 7, 8, 9, 10, 11, 12 వరకు కూడా జ్ఞాన షట్కాలుగా పిలువబడేవి. సో ఆ విధంగా
కృష్ణ భగవానుల వారు మనకి ఆ దివ్యమైనటువంటి ఆ జ్ఞానాన్ని అందిస్తూ వస్తూ ఉన్నటువంటిది. 7వ అధ్యాయంలో మనకి ఆ భగవంతుడు తెలియచేసినటువంటిది భగవద్విజ్ఞానము. ఆ తర్వాత 8వ అధ్యాయంలో ఏ విధంగా ఆ భగవంతుని యొక్క ప్రాప్తి కలుగుతుంది అనేటువంటి తెలియచేసిన తర్వాత, ఈరోజు ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలు పరమ గుహ్య జ్ఞానముగా చెప్పబడేటువంటి అంశాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాం. సో, ఆహ్, భగవంతుడైనటువంటి కృష్ణ భగవానుడు అర్జున్‌తో అంటున్నాడు, "ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందువలన అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. ఇది తెలుసుకున్నటువంటి నీవు ఈ భౌతికమైనటువంటి కష్టాల నుండి ముక్తి పొందుతావు అర్జున" అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఆ భగవంతుడు రహస్యమైనదిగాను, అతి రహస్యమైనదిగాను, అత్యంత రహస్యమైనదిగాను ఆ భగవద్ విజ్ఞానాన్ని తెలియచేస్తూ వచ్చినటువంటిది. సో, ఈ గుప్త జ్ఞానం, ఈ రహస్యమైనటువంటి జ్ఞానం యొక్క దశలు మనం చూసినట్లయితే, మొదటి ముఖ్యంగా 2వ అధ్యాయంలోను, మొదటి 6 అధ్యాయాలలో అంటే 2 నుంచి 6వ అధ్యాయం వరకు కూడా ఆ భగవంతుడు దేహము మరియు ఆత్మల యొక్క జ్ఞానాన్ని తెలియచేశారు మనకి. మరి ఆ దేహము మరియు ఆత్మల యొక్క జ్ఞానాన్ని, అంటే దేహం అంటే ఏంది? ఆత్మ అంటే ఏమిటి? వాటి మధ్య ఉండేటువంటి భేదము, ఆ అంశాలను మనము మనకి ఆ భగవంతుడు తెలియచేసినటువంటిది. మరి ఆ విధంగా తెలియచేసినటువంటి ఆ జ్ఞానం ఏదైతే ఉందో అది గుహ్య జ్ఞానము అని చెప్తారు. రహస్యమైనటువంటిది. సో, ఏంటి రహస్యమైనటువంటి జ్ఞానం అంటే, దేహము మరియు ఆత్మలకు మధ్య ఉండేటువంటి భేదము. అది మనము 2-6 అధ్యాయాల వరకు చూసినటువంటిది. ఆ తర్వాత గుహ్యతర అంటే అతి రహస్యమైనటువంటి జ్ఞానం. ఏమిటి మరి అతి రహస్యమైనటువంటిది? ముఖ్యంగా మనకి 7, 8 అధ్యాయాలలో ఆ భగవద్ విజ్ఞానము అని అలాగే ఆ భగవంతుని భగవత్ ప్రాప్తి అనేటువంటి 2 అధ్యాయాలలో మనము నిన్న, మొన్న మరి చూసినటువంటి ఆహ్, అంశాలు ఏవైతే ఉన్నాయో అవి గుహ్యతరమైనటువంటిది అని చెప్తారు. అంటే ఏంటి మరి అది అంటే, భక్తి గురించినటువంటి జ్ఞానాన్ని మనం చదివాము. 7 మరియు 8 అధ్యాయాలలో మరి మొదటి అధ్యాయాల ద్వారా తెలుసుకున్నటువంటి జ్ఞానం ద్వారా ముక్తి పొందుతారు అని చెప్తారు. మరి 7, 8 అధ్యాయాలలో భక్తి జ్ఞానాన్ని పొందడం వలన ఆధ్యాత్మిక లోకాలను చేరుకుంటారు. ఆధ్యాత్మిక లోకాల గురించి తెలుసుకుంటారు అని. ఇక ఈరోజు మనం చూడబోయేటువంటి 9వ అధ్యాయము గుహ్యతమమైనటువంటి జ్ఞానం ఇది. గుహ్యతమమైనటువంటి జ్ఞానము. మరి ఇది శుద్ధ భక్తి గురించి తెలియచేసేటువంటిది. మరి ఈ శుద్ధ భక్తి జ్ఞానాన్ని తెలుసుకోవడం ద్వారా, శుద్ధ భక్తి గురించి తెలుసుకోవడము, అలా ఉండడం వల్ల గోలోక వృందావనానికి, అంటే ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటారు అని చెప్తారు. సో, ఇవి మరి రహస్యమైనది అంటే గుహ్య, అతి రహస్యమైనది గుహ్యతర, అత్యంత రహస్యమైనది అంటే గుహ్యతమ జ్ఞానం. ఈరోజు మనం చూడబోయేటువంటిది గుహ్యతమమైనటువంటి జ్ఞానము. ఏమిటి అంటే శుద్ధ భక్తికి సంబంధించినటువంటి జ్ఞానము. మరి ఏమిటి ఇక్కడ సాధారణంగా మనకు చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆ భగవంతుడు అర్జునుడితో, రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో, ఈ జ్ఞానము ఏదైతే నీకు ఈరోజు నేను తెలియచేస్తూ ఉన్నానో అర్జునా, ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానము విద్యలలోకెల్లా రాజు వంటిది అని చెప్తున్నారు. హ్మ్. ఇట్ ఈస్ ద కింగ్ ఆఫ్ ఆల్ ఎడ్యుకేషన్స్ అని చెప్తున్నారు. విద్యలలోకెల్లా రాజు.
ఎలాగైతే మానవులలో రాజు ఎలాగైతే ఉన్నతవాడిగా, అలాగే ఈ విద్యలు మనకున్నటువంటి జ్ఞానాలలో సోషల్ నాలెడ్జ్ అని, ఆయుర్వేదిక్ నాలెడ్జ్ అని, ఆస్ట్రాలజికల్, సైంటిఫిక్ ఇవన్నిటికంటే కూడా ఉన్నతమైనటువంటి స్థానంలో ఉండేటువంటిది గీతా జ్ఞానము. గీతా జ్ఞానము ఉన్నతమైనటువంటిది. అంటే ఈ విద్యలన్నింటిలో కల్లా రాజు వంటిది. అంతేకాదు రహస్యాలన్నింటిలోకెల్లా అత్యంత రహస్యమైనది. రహస్యం అంటేనే మనం ఆలోచిస్తాం కదా! ఆ రహస్యాలలోకెల్లా కూడా అత్యంత రహస్యమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఇది పరమ పవిత్రమైన జ్ఞానము. ఈ గీతా జ్ఞానము, భగవద్విజ్ఞానం ఏదైతే ఉందో, ఇది పరమ పవిత్రమైనది. ఇంకా చెప్తున్నారాయన, ఈ జ్ఞానము ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం అంటున్నాడు. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతి ద్వారా స్పష్టమైనటువంటి అవగాహన ఇస్తుంది. ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది, సుసుఖం కర్తుమవ్యయం, నిర్వహించడానికి ఎంతో సంతోషంగా నిర్వహింపదగినటువంటిది. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అర్జున అంటూ చెప్తూ ఉన్నారు. సో, ఆ గుప్త జ్ఞానం యొక్క లక్షణాలను మనం చూసినటువంటిది రాజవిద్య, అన్ని విద్యలలోకెల్లా రాజగుహ్యం, అత్యంత రహస్యమైనది, పవిత్రమైనది, సర్వోన్నతమైనది. ఇదే ధర్మము, శాశ్వతమైనది, ప్రత్యక్షంగా గమనించగలిగినటువంటిది, అంటే నేరుగా అనుభవించగలిగినటువంటిది. సుసుఖం, చాలా సులువైనటువంటి జ్ఞానము అని చెప్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటి అర్హతలను ఆల్రెడీ 1వ శ్లోకంలో చెప్పారు. మళ్ళీ చెప్తూ ఉన్నారు ఇక్కడ. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో, ఇంకా ఆయన చెప్తూ ఉన్నారు భగవంతుడు. అర్జున్‌తో అంటున్నారు, "ఓ శత్రువులను జయించేవాడా అర్జునా! ఈ ధర్మము." ఏమిటి ఈ ధర్మము? భక్తియుక్తమైన సేవ, శుద్ధ భక్తి. ఈ ధర్మము యందు, అంటే ఈ భక్తియుక్త సేవ యందు విశ్వాసము లేని జనులు, అశ్రద్ధాదాన పురుష. సో, ఈ భక్తియుక్త సేవ యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అప్రాప్య మాం నివర్తంతే అని చెప్తున్నారు. నన్ను పొందజాలరు. కాబట్టి వారు పదే పదే ఈ జనన మరణ చక్రములలో తిరిగి ఈ లోకానికి వస్తూ ఉంటూ ఉంటారు అని చెప్తున్నారు. మృత్యు సంసార వర్త్మని అని చెప్తున్నారు. ఈ సంసార సాగరంలో మరలా మరలా వచ్చి పడుతూ ఉంటుంటారు. సో, కాబట్టి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఒకటి అసూయ లేకుండా ఉండాలి. రెండవది విశ్వాసము. సో, భక్తికి ముఖ్యము విశ్వాసము. ఇతరుల పైన అసూయ లేకుండా ఉండేటువంటి విధానం. హరే కృష్ణ. ఇంకా చెప్తున్నారాయన, మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. సో, ఇంకా చెప్తున్నారాయన, ఓ అర్జున, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి. కానీ నేను వాటి యందు స్థితుడను కాను అర్జునా అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ మహాతత్వం అంతా కూడా ఈ భగవద్విజ్ఞానం. సో, ఆ భగవంతుని ద్వారా వచ్చినటువంటి మహావిష్ణువు నుండి, ఆ తర్వాత గర్భోదక సాయి విష్ణువు,
ఈ గర్భోదక సాయి విష్ణువు నాభి ద్వారా ఉత్పన్నమైనటువంటి వాడే బ్రహ్మ. సో ఆ బ్రహ్మలోకము అత్యున్నతమైనటువంటి అంటే ఆ కాడలో ఈ మనకి ఉన్నటువంటిగా మనం చూసినట్లయితే ఇక్కడ మనం ఈ లోకాలన్నీ కూడా 14 లోకాలు, చతుర్దశ లోకాలు ఏదైతే ఉన్నాయో 14 లోకాలు. సో మనము ఈ భూలోకం ఇక్కడ ఎర్త్ ప్లానెట్, ఈ భూలోకంలో ఉండేటువంటి మధ్యలో మనం ఉంటాం. మన కింద 7 లోకాలు ఉంటాయి. అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాల అని లోకాలు ఉన్నవిగా చెప్తారు. మనకు పైన 6 లోకాలు ఉంటవి. అవే భువర్లోకము, తర్వాత స్వర్గలోకము, మహర్లోకము, జనలోకము, తపోలోకము, ఆ తర్వాత అన్నిటికంటే పైన ఉండేటువంటిది సత్యలోకము, అది బ్రహ్మ లోకంగా చెప్తారు. సో సో మనం సాధారణంగా ఈ మధ్యలో ఈ మేరు పర్వతం జంబూ, ఇది ఇక్కడ ఈ భూలోకం ఎర్త్ ప్లానెట్ మిడిల్లో ఉండేటువంటిది. దీనిలో వివిధ రకాలుగా దీనికి దగ్గరగా ఉండేటువంటి కింద ఉండేటువంటి ఈ లోకాలు, తర్వాత పైన ఉండేటువంటి లోకాలు మనము చూస్తూ ఉంటాయి ఇవి. సో అంటే మనకు సాధారణంగా ముల్లోకాలు అని చెప్తాం. మనం ఉండేటువంటి లోకము, మన పైన ఉండేటువంటి లోకాలు, కింద ఉండే లోకాలు, అప్పర్ ప్లానెట్స్, లోయర్ ప్లానెట్స్ అండ్ మిడిల్గా మనం ఉండేటువంటి. అందుకనే సాధారణంగా ముల్లోకాలు అంటే 3 లోకాలని కాదు, ఉన్నతమైన లోకాలు, మధ్య లోకము, ఆ తర్వాత అతమ లోకాలు కలిపితే ముల్లోకాలుగా చెప్తూ ఉంటాం. సో ఇవన్నీ కూడా గర్భోదక సాయి, ఇక్కడ గర్భోదక సాయి విష్ణువు ఆయన అనంత శేషనాగు పైన శయనిస్తూ ఉంటాడు. సో ఈ గర్భోదక ఓసియన్లో ఉంటారు ఆయన. సో ఇంకా భగవంతుడు చెప్తున్నాడు, నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించు అర్జున. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఈ సృష్టించబడినటువంటి సర్వ ప్రాణులు స్థిరంగా ఉండకుండా ఉంటాయి అని, ఈ సమస్త ప్రాణులకు సృష్టికర్త అంటే నిర్వాహకుడు, చివరికి లయకర్త కూడా ఆయనే అని చెప్తారు. 3 రూపాలలో బ్రహ్మ, విష్ణువు, శివుని రూపాలలో బ్రహ్మ రూపంలో సృష్టి చేయడము, విష్ణు రూపంలో నిర్వహణ చేయడము, తర్వాత శివుడుగా లయింప చేయడము, ఇవన్నీ కూడా భగవంతుడు చేసేటువంటివి. ఆ విధంగా ఇవన్నీ నేనే చేస్తూ ఉన్నా, నేను ఈ భౌతిక ప్రకృతి చేత కానీ ఆ జీవుల చేత కానీ నేను ప్రభావితుడను కాను అని చెప్తూ ఇంకా చెప్తున్నారు, ఓ అర్జున, సర్వత్రా వీచే ప్రబలమైన గాలి ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అర్జున అంటూ చెప్తూ ఉన్నారు. హరే కృష్ణ. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఇంకా చెప్తున్నారు ఆయన, ఓ కుంతి కుమార అర్జున, కల్పాంతమున అన్ని జీవులు నాలోనికి ప్రవేశిస్తాయి. ఇంతకుముందే చెప్పుకున్నాం, బ్రహ్మ యొక్క పగటి సమయాన్ని కల్పము అంటాము. కల్ప అంటే ఆయన ఉదయించేటప్పుడు కల్పము ఆరంభమవుతుంది. ఉదయంతో పాటు అలా పెరుగుతూ మనం చూస్తాం కదా, మధ్యాహ్నం రావడం, సాయంత్రంగానే నైట్ వస్తుంది. సో అప్పుడు కల్పము అంతమవుతూ ఉంటుంది. సో కాబట్టి ఈ కల్పము అంతమయ్యేటప్పుడు ఆ జీవులన్నీ కూడా ఆయనలోనికి, ఎందుకంటే ఆయన ద్వారా బయటకు వచ్చి ఆయన నుంచి వచ్చినటువంటివి. సో మరలా అవన్నీ కూడా ఆయన యొక్క ప్రకృతిలోనికి ప్రవేశిస్తాయి అని చెప్తున్నారు. అలాగే మరొక సూర్యోదయం వస్తూ ఉన్నప్పుడు
మనకెలాగైతే అన్ని పనులు ప్రారంభిస్తూ ఉంటామో, అలాగే బ్రహ్మకు మళ్ళీ పగలు కాటం రాగానే మరొక కల్పము ప్రారంభమవుతుంది అని. సో, ఆ భగవంతుని యొక్క శక్తి ద్వారానే వాటిని మళ్ళీ, మళ్ళీ సృష్టి అంటే లయింపజేయడము, సృష్టింపచేయడము జరుగుతూ ఉన్నాయి అని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారిక్కడ ఆయన. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమివం కృత్స్ననం అవశం ప్రకృతేర్వశాత్. ఓ అర్జున, ఈ మొత్తం విశ్వము నా అధీనంలోనే ఉన్నది. నా సంకల్పంతోనే అది అప్రయత్నముగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉంది. మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతూ ఉంది. అంటే ఆ భగవంతుని యొక్క ఆజ్ఞ మేరకే ఈ భౌతిక ప్రకృతి పనిచేస్తూ ఉన్నది అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. ఇంకా అదే చెప్తున్నారిక్కడ మళ్ళీ. మయాధ్యక్షేణ ప్రకృతిః సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. ఇంకా చెప్తున్నారాయన. ఓ కుంతి కుమారుడా అర్జున, నా యొక్క శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనము అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు. అంటే ఈ సృష్టి అంతా కూడా ఆయన ద్వారానే లయం కావడము, సృష్టించబడము, పోషింపడము అన్నీ కూడా ఆ భగవంతుని ఆధీనంలోనే, ఆ భగవంతుని యొక్క అధ్యక్షతలోనే, ఆయన యొక్క ఆజ్ఞ మేరకు ఇవన్నీ కూడా జరుగుతూ ఉన్నాయని. ఈ సృష్టిలో ఉండేటువంటి కదిలేవి, కదలనివి అచర జీవులన్నీ కూడా ఆ భౌతిక ప్రకృతి ద్వారా అంటే ప్రకృతి తల్లి, ఆ భగవంతుడు తండ్రి అని మనము ఇక్కడ అర్థం చేసుకోవచ్చు. ఇంకా చెప్తున్నారు ఆ భగవంతుడు. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూతమహేశ్వరం. ఇంకా చెప్తున్నారు ఆయన. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను, నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు అంటూ. సో, ఎందుకంటే ఆ భగవంతుడు అవతారాలు తీసుకున్నప్పుడు ఇక్కడున్నటువంటి జనులందరూ కూడా ఆ భగవంతుడు కూడా సాధారణంగా మనలాంటి వాడే అనేటువంటి ఒక భావనలో ఉండి, ఆ భగవంతుడికి సరైనటువంటి స్థానాన్ని, సరైనటువంటి గా మనం అర్థం చేసుకోలేకుండా పోతున్నారు అని చెప్తున్నారు. అందుకే ఆ భగవంతుడు మానవ రూపంలో అవతారం తీసుకున్నప్పుడు మూర్ఖులు ఆయనను గుర్తించలేకున్నారు అని చెప్తున్నారు. అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాళ్ళు ఆ భగవంతుడిని గుర్తించలేకపోతున్నారు. అందుకే అంటున్నాడు, సకల భూతములకు మహేశ్వరుడను నేను, అయినా నా యొక్క వ్యక్తిత్వాన్ని, దివ్యత్వము వారికి తెలియదు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, భౌతిక మాయాశక్తి చేత భ్రమకు లోనైనటువంటి ఆ జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటూ ఉన్నారు. ఆ అయోమయ స్థితిలో అభ్యుదయ అభ్యుదయం అంటే వారి యొక్క క్షేమం కోసం వారి ఆశలన్నీ కూడా వ్యర్థమవుతూ ఉన్నాయి. వారు ఫలాసక్తితో చేసేటువంటి కర్మలన్నీ నిష్ఫలమే మరియు వారి జ్ఞానము అయోమయ స్థితిలో ఉంటుంది అర్జున అంటూ ఆ భగవంతుని అజ్ఞాన అంధకారంలో ఉన్నటువంటి జీవులను గురించి ఇక్కడ చెప్తూ ఉన్నారు. ఇంకా మహాత్ములను గురించి కూడా ఇక్కడ చెప్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాధిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించిన మహాత్ములు
నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అంటే ఆ భగవంతుడిని ఆశ్రయించినప్పుడు మాత్రమే ఆ జ్ఞానాన్ని వాళ్ళు పొందగలుగుతారు అని చెప్తున్నారు. అందుకే ఆయన అంటున్నారు, నా యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించినటువంటి మహాత్ములు నన్ను ఈ సమస్త సృష్టికి ఆదిమూలము, నేనే ప్రారంభ మూలము అని తెలుసుకుంటారు. అలా అనన్య చిత్తంతో కేవలము నాయందే మనసును లగ్నం చేసి వారు భక్తిలో నిమగ్నమవుతూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. శుద్ధ భక్తులంటే ఏంటి? హ్మ్. అన్యాభిలాషి శూన్యత్వం అంటారు. అంటే ఆ భగవంతుడు తప్ప ఇతర ఏది కూడా ఆలోచించినటువంటి వాడు శుద్ధ భక్తుడు అని చెప్తారు. మరి, మరి అటువంటి ఆ మహాత్ములు ఎలా ఉంటారో చెప్తున్నారిక్కడ. సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో నా ముందు ప్రణమిల్లుతూ, నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో, మహాత్ముల యొక్క కార్యకలాపాలేంటో అనేది చెప్పారిక్కడ. ఎల్లప్పుడూ ఆ భగవంతుడిని గురించి జపిస్తూ ఉంటారు, కీర్తిస్తూ ఉంటుంటారు. ఆ ఒక దృఢమైనటువంటి విశ్వాసంతోనూ, నమ్మకంతోనూ ఆ భగవంతుని పైన ఉంటారు. ఆ భగవంతునికి ప్రణామాలర్పిస్తూ ఉంటారు. ఎల్లప్పుడూ ఆ భగవంతుని యొక్క లీలలను కీర్తిస్తూ ఉంటారు అని ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు. ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను. నేను వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను. అంటే ఎండాకాలంలో వర్షాలు ఆగిపోవడం, వర్షాకాలం ప్రారంభం కాగానే వర్షాలు రావడం, ఇవన్నీ కూడా ఆ భగవంతుని యొక్క క్రమమైన ఏర్పాటు ద్వారా జరుగుతూ ఉన్నవి అని చెప్తున్నా. నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను. నేనే శాశ్వతమైన ఆత్మను, నేనే తాత్కాలికమైనటువంటి పదార్థమును కూడా అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఇంకా చెప్తున్నారాయన. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనము చేసి సోమరసం త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుడి యొక్క పుణ్యలోకానికి వెళుతారు. మరియు దేవతల యొక్క విలాసభోగాలన్నీ అనుభవిస్తారు అని చెప్తున్నారు. ఎవరైతే వేదాలలో సూచించబడినటువంటి ఆ స్వర్గలోకకు సుఖాలను కోరుకుంటూ వేదాలను అధ్యయనం చేసి తద్వారా వచ్చినటువంటి ఆ సోమరసాన్ని తాగేటువంటి వారు పరోక్షంగా ఆ వేదాలలో సూచించబడినటువంటి అంశాలు యజ్ఞ యాగాదులు చేయడం వాటి ఫలాలను ఇక్కడ ఆ ఫలాలను తీసుకునేటువంటి వాళ్ళు పరోక్షంగా, ఎందుకంటే వేదాలకు సృష్టికర్త కూడా ఆ భగవంతుడే కనుక పరోక్షంగా కూడా నన్నే ఆరాధిస్తూ ఉన్నారు అర్జున అంటూ చెప్తుంది. మరి పాపాలన్నీ అలా చేయడం వల్ల ఏమవుతుంది? పాపాలన్నీ తొలగిపోతాయి. అలా పాపాలన్నీ తొలగిపోయి వారు పవిత్రులవుతూ ఉన్నారు. అలా పవిత్రులైనటువంటి వారు ఉన్నత లోకాలకు వెళ్తారు. స్వర్గలోకానికి వెళ్ళి అక్కడ ఆ ఇంద్రుడు యొక్క పుణ్యలోకానికి వెళ్ళి అక్కడ దేవతలు అనుభవించేటువంటి విలాస భోగాలన్నీ కూడా అనుభవిస్తారు. ఏంటి మరి అక్కడంటే మనం ఇక్కడ అన్నీ తయారు చేసుకోవాలా? ఊరికే ఆకలవుతూ ఉంటుంటుంది. మనకిక్కడ కొన్ని నియమాలు, నిబంధనలుంటాయి. బట్ ఆహ్, దేవతా లోకాలకు వెళ్ళినట్లయితే వీటితో పని లేకుండా హ్మ్. కావలసినయన్నీ కూడా వచ్చే విధంగా ఉండేటువంటివి. సో, కాబట్టి ఆ పుణ్యలోకాలకు వెళ్ళి అక్కడ దేవతలు మనకంటే ఉత్తమమైనటువంటి జీవులు అనుభవించేటువంటి భోగాలన్నీ కూడా అనుభవిస్తారు. అధ్యయనం చేసి అంటే వేదాలలో చెప్పబడినటువంటి అంశాలను పాటిస్తూ చేసేటువంటి వాటి వల్ల అని చెప్తున్నారు. ఇంకా చెప్తున్నారాయన. మరి ఆ విధంగా స్వర్గలోకానికి వెళ్ళి, స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలన్నీ కూడా అనుభవించడం చేత, వారి పుణ్య ఫలమంతా తరిగిపోయిన తర్వాత, వారు తిరిగి భూలోకానికి వస్తారు. మనం ఒక ఇంత కూడబెట్టుకున్నాం అనుకోండి, బ్యాంక్‌లో బ్యాలెన్స్ ఉందనుకోండి. క్రమంగా వాడుతూ ఉంటే ఏమవుతుంది? తరిగిపోతూ ఉంటుంది. అలాగే ఆ తరిగిపోగానే ఏం చేయాలి? మళ్ళీ కూడబెట్టాలి. సో, కాబట్టి ఏమవుతుంది? మళ్ళీ మొదటి స్థితికి వచ్చేస్తాం.
సో ఇలా స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించడం ద్వారా పుణ్యఫలము తరిగిపోతుంది. తర్వాత తిరిగి వాళ్ళు మళ్ళీ భూలోకంలో వచ్చి పడతారు అని చెప్తున్నారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చి పడుతూ ఉంటారు. ఈ రంగుల రాట్నంలో చిక్కుకొని పోతూ ఉంటారు అని చెప్తారు. సో ఇంకా చెప్తున్నారు ఆయన, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. ఇంకా చెప్తున్నారు, కానీ ఓ అర్జున, నా దివ్య గుణపు రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నా యందే మనసును నిలిపి, అలా నిలిపినటువంటి వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. సో నిన్న మనం చూసాం, నిన్న మొన్న ఆ కుచేలోపాఖ్యానంలో కుచేలుడు తన మిత్రుడు కలిసి, అంటే తన ఆపదలో ఉన్నటువంటి పరిస్థితుల్లో వెళ్తాడు అవసరాల కోసం, కానీ ఆ భగవంతుడిని ఏమీ అడగడు. ఆయన రాత్రి చిన్ననాటి ముచ్చట్లన్నీ పెట్టుకొని ఆ రోజు అక్కడ శయనించి మరుసటి రోజు ఉదయం వెళ్ళొచ్చేస్తాడు. కానీ ఆ భగవంతుడిని ఏమీ అడగడు. అడగకపోయినా అతడు వచ్చిన ఉద్దేశాన్ని తెలుసుకున్నటువంటి ఆ భగవంతుడు ఆయనకి కావలసినటువంటి సంపదలు, నివాసము అన్నీ కూడా ఏర్పాటు చేయడం జరుగుతూ ఉంటుంది. సో అందుకే ఆ భగవంతుడే చెప్తున్నారు ఇక్కడ కూడా మళ్ళీ, నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమైనటువంటి ఆ భగవంతుని యందే మనసు నిలిపినటువంటి వారికి లేని దానిని సమకూరుస్తాను అని, వారికి ఉన్నటువంటి దాన్ని రక్షిస్తాను అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యాంతి దేవవ్రతా దేవాన్ యాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మద్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతలయందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు మాత్రం నన్ను చేరుకుంటారు, అంటే ఆ గోలోక బృందావనాన్ని చేరుకుంటారు, ఆ దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ తిరిగి వచ్చేటువంటిది ఉండదు. స్వర్గలోకంలోకి వెళ్తే స్వర్గలోక సుఖాలు అనుభవించిన తర్వాత ఆ పుణ్యమంతా అయిపోగానే తిరిగి వచ్చి మళ్ళీ తపామున భూలోకంలో పడతాం. కానీ ఆ భగవంతుని చేరుకున్నటువంటి వాళ్ళు ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి లోకము, సో కోరిన కోరికలన్నీ నెరవేర్చగలిగేటువంటి చింతామణులు, కామధేనువులు ఉన్నటువంటి లోకము. సో అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ తిరిగి రావాల్సిన అవసరం ఉండదు అని చెప్తుంది. సో ఇంకా మరి ఆ భగవంతునికి ఆఫర్ చేసేటువంటి అంశాలలో సాధారణంగా ఆ భగవంతునికి ఇక్కడ మనం చూస్తాం, ఆ భగవంతునికి ఏది ఆఫర్ చేసినా అది శుద్ధ భక్తితో ఇవ్వాలి అని చెప్తారు. మనం చూసాం అంతకుముందు కూడా, కుచేలుడు ఇంట్లో ఉన్నటువంటి పాత అటుకులను, ఇంట్లో ఏదో మిగిలినటువంటి అటుకులు 2 పిరికలు పట్టుకుని పోతాడు. ఒక బుక్కెడు అటుకులు తీసుకొని ఆ భగవంతుడు ఆయనకి 7 తరాల వరకు కూడా తరగని ఆస్తులను, ఐశ్వర్యాన్ని అతనికి ఇస్తాడు అని చెప్తాడు. కానీ ఆయన ఇంతకు ముందులాగానే శుద్ధ భక్తిలో నిమగ్నమయ్యి ముక్తి పొందినటువంటి గొప్ప భక్తుడు సుధాముడు, కుచేలుడు. మరొక శుద్ధ భక్తికి మనం ఉదాహరణ చూడవచ్చు ఇక్కడ, శబరిమాత. ఆ భగవంతుడి కోసం తాజా తాజా పండ్లని తెలుస్తుంది, అడవిలోనే ఉంటుంది, అడవిలోనే అన్ని కోసుకొస్తుంది. తీరా భగవంతుడికి ఇచ్చేటప్పుడు, రాముడికి, శ్రీరామచంద్రుడికి ఇచ్చేటప్పుడు అవి బాగున్నాయో లేదో ఇంగిలి కొరికి ఇచ్చిందని చెప్తారు. సో అలా ఇచ్చినప్పుడు ఆమె ఆ ఇంగిలి చూడగా ఆమెలో ఉండేటువంటి ప్రేమ, ఆయన పైన ఉన్నటువంటి అలాగే ఇక్కడ గజేంద్రుడు ఆ కొలనులో ఉన్నటువంటి ఒక కమలాన్ని తన తొండంతో ఎత్తి ఆ భగవంతుడిని వేడుకుంటే ఎంతో వేగంగా వచ్చి రక్షిస్తాడు. సో మరి ఈ భగవంతుని యొక్క భక్తి
ఇలా చేయమంటున్నారు కదా! మరి ఇదెంతో కష్టం ఇదంటే చాలా సరళమైనటువంటి భక్తి చెప్తున్నారు. ఆయనకు చేసేటువంటి భక్తి చేసే విధానంలో చెప్తున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. ఆ భగవంతుడే చెప్తున్నాడు. ఓ అర్జున, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో, భక్తితోనూ ఆకును గాని, పువ్వును గాని, పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. అంటే ఆ భగవంతునికి మనం ఏది సమర్పించినా ఎంతో ప్రేమ ఆప్యాయలతతో ఇవ్వాలి అని చెప్తున్నారు. సో, కాబట్టి నాకు స్వచ్ఛమైన మనసు కలిగినటువంటి నా భక్తుడు ప్రేమతో, భక్తితో ఆకును గాని, పువ్వును గాని, పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దీనిని నేను చాలా సంతోషంగా స్వీకరిస్తాను అర్జున అని చెప్తూ ఉన్నారు. హ్మ్. సో, ఇక్కడ ప్రేమతో ఇచ్చేటువంటిది ఒక ఆకు తులసి దళాన్ని ఇస్తే చాలు సంతోషపడతాడు. లేదా ఒక పండు ఇంతకుముందు చెప్పినట్టుగా శబరిమాత ప్రేమతో ఆమె తాజాగా తెచ్చిన పండ్లను భగవంతుడికి సమర్పిస్తే తీసుకుంటాడు. ఇవేవీ లేకపోతే జలమును సమర్పించినా గాని ఆయన చాలా సంతోషంగా స్వీకరిస్తాను అని చెప్తూ ఉంటారు. సో, ఆ భగవంతుడికి సమర్పించేవి అంటే అలా అని చెప్పేసి ఇవే కాదు. సాధ్యమైనంత వరకు మనకు ఉన్నటువంటి స్తోమతను బట్టి ఆ భగవంతునికి ఏవైనా సమర్పించుకోవచ్చు. ఇవే అన్నారు గదా! మరి ఇస్కాన్‌లో పిండి వంటలు అవి బాగా చేసి పెడతారు ఎందుకు అనకండి. సో, స్తోమతను బట్టి మనకు ఉన్నటువంటి చెయ్యొచ్చు. బట్ ప్రేమతో ఏదిచ్చినా ఆ భగవంతుడు స్వీకరిస్తారు. ఇంకా చెప్తున్నారాయన. యత్కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్ తత్వపిస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సును ఆచరించినా, వాటిని నాకు సమర్పించి చెయ్యి అని చెప్తున్నారు. మనం ఏది చేసినా భగవత్ సంబంధంలోనే చెయ్యాలి అనేటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. మరి అదెందుకో చెయ్యాలో కూడా చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైస్యసి. అన్ని పనులను నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధనముల నుండి విముక్తి చేయబడతావు అర్జున అని చెప్తున్నారు. సన్యాసముచే మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు అర్జున అంటూ చెప్తూ ఉన్నారు. మరి ఆ భగవంతుడు పక్షపాతుడా అంటే ఇక్కడ చెప్తూ ఉన్నారు. సమోహం సర్వభూతేషు నమే దేశ్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. ఓ అర్జున, నేను ఎవరి పట్ల పక్షపాతం గాని లేదా విరోధ భావంతో కానీ ఉండను. సర్వప్రాణుల యందు సమత్వ బుద్ధితోనే ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. సో, ఆ గోపబాలురు, గోపాలికలు ఆ బృందావనంలో వారంతా ఎంతో అదృష్టం. ఎందుకంటే ప్రేమతో ఆయన ఆరాధించేటువంటి భక్తులు ఆయన యందే ఉంటారు అని చెప్తారు. సో, మరి ఆ భగవంతుడు కూడా వారిలోనే ఉంటారు అని చెప్తూ ఉన్నారు. మరి ఇక్కడ ఇంకా చెప్తూ ఉన్నటువంటి అంశం క్షిప్రం భవతి ధర్మాత్మ
శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ఎవరు? ఆ భగవంతుని సేవలో నిమగ్నమైనటువంటి అనన్య భక్తులు. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అని చెప్తున్నారు. సో ఆయన చెప్పడం కాదు, ఆయన యొక్క భక్తుల ద్వారా చెప్పిస్తూ ఉన్నారు. మరి ఎవరు ఆ భగవంతుని చేరవచ్చు అంటే ప్రతి ఒక్కరూ చేయొచ్చు అని చెప్తున్నారు. సో చాలా చక్కటి శ్లోకం ఇక్కడ. మాం హి పార్థ వ్యపాశ్రిత్య యోపి స్యుపాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. ఓ పృతతనయ్యా, ఓ పృతకుమారుడా అర్జునా, నన్ను ఆశ్రయించినటువంటి వాళ్ళు అంటే ఆ భగవంతునికి శరణుజొచ్చినటువంటి వాళ్ళు ఎవరైనా సరే, అంటే ఎవరు అంటే పాపజన్ములు అయినా అంటే ఆ, అతమ కుటుంబాలు అంటే ఇక్కడ చాలా నిమ్న జీవులుగా జన్మించినా సరే, స్త్రీలైనా సరే, వైశ్యులైనా సరే, శూద్రులైనా కానీ ఎవరైనా నన్ను ఆశ్రయించినటువంటి వాళ్ళు ప్రతి ఒక్కళ్ళు నన్ను ఆశ్రయించవచ్చు అని చెప్తున్నారు దీన్ని బట్టి. సో ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు ఎవరైనా నిమ్న జాతులలో వాళ్ళైనా, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా పరమశాంతిని పొందుతారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ చెప్తూ ఉన్నారు ఆ భగవంతుడు జాతి, జన్మ, కుల, లింగ, వర్గ భేదము లేకుండా సమాజము అసహించుకునేటువంటి స్థితిలో ఉన్నవారైనా ఆ భగవంతుణ్ణి శరణుజొచ్చినట్లయితే వారందరూ కూడా ఆ పరమపదాన్ని పొందుతారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నాడు ఆ భగవంతుడు ఇక్కడ, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. ఓ అర్జున, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము. నా పట్ల భక్తితో ఉండుము. నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నా యందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము అత్యుత్తమమైన సారం ఇది. ఎందుకంటే మనసును ఎల్లప్పుడూ ఆ భగవన్నామ స్మరణలోనే నిమగ్నం చెయ్యాలి అని చెప్తారు. కీర్తనం, అర్చనం, పాదసేవనం, వందనము, సో వివిధ రకాలైనటువంటి సేవలలో మనస్సును ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి స్మరించడంలోనే నిమగ్నం చెయ్యాలి అని చెప్తున్నారు. అంతేకాకుండా ఆ భగవంతుని పట్ల భక్తితో ఉండమని చెప్తూ ఉన్నారు. ఇంకా ఆ భగవంతుడిని ఆరాధించమని చెప్తూ ఉన్నారు. ఆ భగవంతునికి ప్రణామాలు అర్పించమని చెప్తూ ఉన్నారు. సో ఆ విధంగా పూర్తిగా ఆ భగవంతుడి యందే లగ్నం చెందిన పిదప తప్పకుండా ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తూ, హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయండి లేదా
చాట్ బాక్స్‌లో పెట్టండి. డిస్కస్ చేద్దాం.